ติพันธ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดาบไพรเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธา สาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 13 เดือนมิถุนายน พุทธศักราช 2566 ซึ่งตรงกับเดือน 9 เหนือ เดือน 7 ใต้ แรม 10 ค่ำ ญาติโยม แรม 10 ค่ำ วันนี้ก็อากาศท้องถิ่นบ้านเฮาก็มืดๆ ครึ้มๆ ว่าฝนทำท่าจะตก ก็ประมาณ 60 เปอร์เซ็นต์เนาะ ตาง แถวแม่ฮ่องสอน เจียงใหม่ เจียงฮาย แถวโซนตางเหนือเฮาเก้ ก็นั่นแหละญาติโยม บางทีฝนทำท่าจะตก ลมก็มาปั๊ดเอาเมฆเอาฝนไปตกตี้อื่นเหียก็มี เรียกว่าฝนตกบ่ทั่วฟ้า ฝนตกบ่ทั่วฟ้า ตี้ไหนมันมีความชื้น มีแรงดึงดูดของความชื้นก็ตกลงมา น้ำฟ้าน้ำฝนตี้ตกในปัจจุบันเนี่ยยังน้อยอยู่ ปริมาณยังน้อยอยู่ ญาติโยม ตี้ทางคณะจัดการเรื่องของน้ำ ตี้จะได้เก็บกักน้ำไว้เขื่อน เอาไว้ใจ๊หน้าแล้ง ก็ยังบ่ค่อยเพียงพอ เพราะฉะนั้นญาติโยมตี้มีหลุม มีหลุม มีอ่าง ตี้เก็บน้ำไว้ก็รักษาน้ำไว้เน่อ เฮาจะได้เอาไว้ใจ๊หน้าแล้ง เอาเครื่องสูบเครื่องหยังมา เครื่องปั๊มหยังมาใส่ ปลูกพืชผลไม้ ก็จะเอารดพืชผักผลไม้ตี้จะมีหน้าแล้งของบ้านเฮา ของสวนเฮา ของตี้บ้านเฮา อันนี้ก็บริหารจัดก๋านน้ำเรื่องหื้อดี วันนี้วันตี้ 13 ญาติโยม 13 เดือนมิถุนายน แต่วันตี้ 15 เนี่ย วันตี้ 15 เถิงวันตี้ 17 อาตมาภาพก็จะได้เดินทางไปงานประชุมเพลิงศพครูบาวัดพระสิงห์ ณ ตี้เมืองเชียงตุง ญาติโยม เมืองเชียงตุง จะได้ไป 2 วัน 2 คืน ไปครั้งนี้ก็ไปเฉพาะตุ๊เจ้าพระสงฆ์ตี้ได้รับอาราธนานิมนต์จากคณะสงฆ์เชียงตุง ไปร่วม ครูบาตี้วัดพระสิงห์นี่ก็อายุได้ 91 ปี๋ บวชตั้งแต่เป๋นเณร มีอายุขัยได้ 91 ปี๋ ประจ๋ำอยู่ตี้วัดพระสิงห์ วัดพระสิงห์ก็อยู่ตี้เชียงตุงอะ ญาติโยม วัดพระสิงห์ เปิ้นก็เอาจื้อของวัดต่างๆ ในเมืองเจียงใหม่เนี่ย ไปตั้งตี้เมืองเจียงตุง เพราะว่าแต่ก่อนเมืองเจียงใหม่เฮาปกครองไปเถิงเมืองเจียงตุงนะ เช่นว่าวัดพระสิงห์ วัดหัวข่วง วัดป่าแดง ญาติโยมนะ เอาจื้อของตังวัดตังเมืองเจียงใหม่เฮาไปตั้งตี้เจียงตุง เพราะฉะนั้นเจียงตุงกับเจียงใหม่จึงมีความสัมพันธ์กั๋น เจ้านายเจียงตุงตี้มาอยู่เจียงใหม่ก็นามสกุล ณ เชียงตุง ณ เชียงตุง เจ้านาย ซึ่งเป๋นเจื๊อเจ้า ณ เชียงตุง ก็ไปมาหาสู่ และมีความสัมพันธ์กั๋น และโดยเฉพาะอย่างยิ่งก็คือเรื่องของวัฒนธรรม วัฒนธรรมเนี่ย ก๋านกิ๋นก๋านตาน ก๋านเข้าวัดเข้าวา ฟังเตสน์ฟังธรรมนี่เหมือนกั๋น ญาติโยมเหมือนกั๋น ก๋านแต่งเนื้อแต่งตั๋ว แม้แต่ภาษา ภาษาตี้ใจ๊อะ ภาษาอู้เนี่ยก็เหมือนกั๋น ปี้น้องเชียงตุงนี่เปิ้นจะมีภาษาไตขืน ไตขืนเป๋นคนขืน อู้ภาษา แล้วก็กิ๋นข้าวเหนียวข้าวเจ้าเหมือนกั๋น อู้ไปมาหาสู่กั๋น อาตมาภาพก็ได้ไปจ้วยเปิ้นกึ๊ดสร้างห้างแป๋ง ตี้เมืองเชียงตุงเนี่ยนะ ไปกึ๊ดสร้างห้างแป๋งตี้เมืองเชียงตุง ไปแป๋งวัดวาอาราม บูรณะปฏิสังขรณ์ ในช่วงก่อนน่ะ ประมาณ 10 กว่าปี๋ตี้ผ่านป๊นมา ก๋ำลังบังชาอะหยังไปก็ สะดวกสบาย เปิ้นเลยยกยอ ยกยอเป๊กเป๋นครูบานะ ครูบาเชียงตุงนะ ณ ตี้วัดหนองนวล ยกยอหื้อเป๋นครูบาวัดเชียงตุงตี้หนองนวล อายุในช่วงนั้นก็ประมาณสัก 61 62 ก๋านยกยอ ก๋านแต่งตั้ง มันเป๋นฐานันดรของพระเจ้าพระสงฆ์เมืองเชียงตุง เปิ้นจะมีสมณศักดิ์ เริ่มแรกก็เป๋นพระภิกขุ พระภิกขุแล้วก็เป๋นสวาติ สวามี สวาติ แล้วก็เป๋นครูบา ครูบาแล้วก็เป๋นอาชญา อาชญานี่เป๋นต๋ำแหน่งสูงสุด อย่างเช่น อาชญาธรรม อาชญาธรรมพระเจ้า ต๋อนนี้เปิ้นมีชีวิตอยู่นะ หลวงพ่ออาชญาธรรมพระเจ้า อายุก็ร่วมเข้าไป 90 ละ 97 98 นะ ครูบาอาชญาธรรมพระเจ้า เนี่ย ฐานันดรศักดิ์ของพระภิกษุสงฆ์ในเมืองเจียงตุง แต่เปิ้นบ่มีเงินเดือนหื้อเน่อ แต่งตั้งมีเงินเดือน เหมือนตางบ้านเฮานี่ก็มีเงินเดือน เรียกว่าเงินนิยภัต นิยภัต ถ้าเป๋นคณะพระครูนี่ก็แต่งตั้งหื้อได้ฮับเงินนิยภัต นี่บ่ใจ้เงินเดือน เป๋นเงินนิยภัต ภัตก็คือย่อมาจากภัตตาหาร ญาติโยม นิยะก็คือน้อย เรียกว่าอุปถัมภ์บำรุงพระเจ้าพระสงฆ์อยู่ในวัดวาอาราม มีเงินนิยภัตหื้อ ตั้งแต่เจ้าอาวาส เจ้าคณะตำบล พระสังฆาธิการได้ฮับสมณศักดิ์เป๋นพระครูจั๊นตรีนะ พระครูจั๊นตรีขึ้นไป สมณศักดิ์เปิ้นจะมีเงินนิยภัตเถิงเจ้าฟ้าเจ้าคุณ นี่ญาติโยม แล้วก็จึงมีความสัมพันธ์กั๋น ระหว่างเจียงตุงเจียงใหม่ มีวัฒนธรรมเกื้อกั๋น อาดูรต่อกั๋น ไปมาหาสู่กั๋น เป๋นปี้น้องตี้อยู่ร่วมกั๋นมาตั้งแต่โบราณ แม้แต่พระพุทธรูปตี้ได้ประกาบไหว้สักการะบูชาเนี่ย ศิลปะล้านนานี่ก็จัดนัก พระสิงห์ พระสิงห์นึ่ง สิงห์สอง สิงห์สาม แต่วัดวาอารามเปิ้นแป๋งไว้ ตี้เฮาไปไหว้ปราสาทนี่นะ ญาติโยมนะ เพราะฉะนั้นโอกาสวันหลัง ญาติโยมอยากจะไปแอ่วไปแหวงผ่อบ้านเก่าเมืองเดิม บ้านเก่าเมืองเดิมตี้เมืองเจียงตุง บ้านบางบ้านนี่เปิ้นจะฮักษาเฮือนเก่าบ้านเก่าไว้ มุงด้วยดินขอนะ ญาติโยม มุงด้วยดินขอ เสานี่เปิ้นบ่ฝัง แต่เปิ้นมีหิน เจาะหิน แกรนิตเนี่ย หินเนี่ย มารองตี๋นเสา แล้วก็บางบ้าน ครอบครัวบางบ้านนี่เปิ้นบ่มีเหล็กโกนใส่นะ ถ้าเป๋นตงเป๋นแวงเปิ้นก็เจาะตงแวงลอดเอานะ อย่างของบ้านเก่าโบราณจะแป๋งบ้านสูงนะ บ้านสูงตังปื๊นก็เลี้ยงงัวเลี้ยงควายไว้ตังปื๊นบ้าน นะ ปื๊นบ้าน นี่ก็บ้านเก่าๆ ยังมีหลายหลังอยู่ ญาติโยม เป๋นก๋านสืบสานวัฒนธรรม อันตี้เฮาได้ใจ๊มาตั้งแต่โบราณ เป๋นบ้านไม้ บ้านไม้มีเสาสูง แล้วก็มีตงมีแวงตี้เปิ้นบ่ใจ๊เหล็กโกนนะ เจาะเอาเป๋นแวงอะ เป๋นแวง เป๋นฮูแวง แล้วก็เอาไม้เข้าซุกแล่นเข้าไป เอาตงขึ้นก่าย ก่าย แล้วก็ปูแป้นเนี่ย ปูแป้น มีบันไดสูงขึ้นไปบนบ้าน นี่ก็คือลักษณะโบราณ เกี่ยวกับบ้านกับจองตี้อยู่อาศัย แล้วเปิ้นก็เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงหยังก่อนนี่ ป่อย ญาติโยม เปิ้นป่อย ป่อยหมู ป่อยไก่ เซาะกิ๋นตะลางก๋างข่วง ต ารางก๋างข่วงนี่นะ เซาะกิ๋น นี่ก็เป๋นธรรมชาติ ธรรมชาติ บ้านบางบ้าน วัดบางวัด พอเถิงหน้าหนาวนี่ อู้ ญาติโยมเฮาผ่อกอง ผ่อถนนเปิ้นนะ มีก๋านก่อกองไฟ ควันไฟอุ้ม แล้วก็มีแก้แม่กาดแม่ลี หาบเปียกหาบบุงมาขายต๋ามฮิมถนน เรียกว่าขายแบดินน่ะ ญาติโยม ขายแบดิน ไปจับจ่ายใช้สอยซื้อผักซื้อไม้ ผักไม้ไส้เคือ เป๋นจิ๊นเป๋นป๋า เปิ้นก็ทำกั๋นอย่างอั้นนะ ดูเหมือนจะเป๋นของเก่าโบราณ เตียวไปหันแล้วก็ปิ๊กย้อนความเป๋นอยู่ของหมู่เฮาตั้งแต่ 40-50 ปี๋ตี้ผ่านป๊นมา อันนี้คือตี้เมืองเชียงตุง เมืองเชียงตุงนี่อยู่ไหนญาติโยม ปัจจุบันก็อยู่ในก๋านปกครองของประเทศเมียนมา เมียนมา เฮาก็จะต้องไปขออนุญาต อนุญาตตี้จะเข้าเมือง โดยส่วนนึ่งก็จะใจ๊พาสปอร์ต ถ้าพาสปอร์ตนี่ต้องเข้าบินไปตังปู๊น ขึ้นเครื่องบินจากเจียงใหม่ไปลงย่างกุ้ง ลงย่างกุ้ง ลงเมืองเนปิดอร์ เมืองหลวง แล้วก็มาได้ อยู่ เปิ้นจะหื้ออยู่เกิ่งเดือนกา กี่วันกา ถ้าเป๋นบอดี้พาส บอดี้พาสคือเข้าเมืองชั่วคราว เข้าเมืองชั่วคราวนี่ เปิ้นก็จะเอาหลักฐาน มีบัตรประชาชนอย่างเดียว ญาติโยม บัตรประชาชนอย่างเดียว แล้วก็ถ่ายรูป ถ่ายรูปของเฮาเนี่ยกับบัตรประชาชน ไปทำเรื่อง ทำเป๋นกรุ๊ปนะ ทำเป๋นกรุ๊ปเข้าทำตี้ เนี่ย ท่าขี้เหล็กนะ ต๋ามท่าขี้เหล็กก็ กรุ๊ปแต่ละกรุ๊ปนั้นก็ประมาณนึ่งรถตู้หรือ 10 กว่าคน แต่ละกรุ๊ปไปนี่เปิ้นก็จะมีบังคับหื้อมีไกด์ ไกด์นำ ญาติโยม ไกด์นำ และบังคับหื้อไปนอนโรงแรม ไปนอนโรงแรมนะ นอนโรงแรมเฮือนพัก ว่าใผจะเข้าไปเชียงตุง เข้าประเทศเมียนมาเนี่ย เปิ้นจะฮู้ว่าเข้ากี่คน ออกกี่คน นอนพักตี้ไหน จื้อของเฮานี่เปิ้นก็จะเอาไปเถิงปุ๊บเนี่ย จะเอาจื้อไปลงไว้ตี้ ตม. ก่อน ตม. คือตรวจคนเข้าเมือง สถานที่ราชการตรวจคนเข้าเมือง แล้ววันจะปิ๊กก็ไปเอาถอนจื้อจากตี้หั้นน่ะ ปิ๊กมา แล้วบัตรประชาชนของเฮาเนี่ยเปิ้นจะถือยึดไว้ตี้ด่านท่าขี้เหล็กเนี่ย เฮาก็ถือบัตรตี้ได้รับอนุญาตจากเชียงตุง จากเมียนมาเนี่ยเข้าไป แต่ต้องมีไกด์นำเถิงจะเข้าไปได้ และรถ ญาติโยมท่านสาธุชน ว่ารถตี้เฮาเข้าไปเนี่ย แต่ก่อนเฮาเปิ้นอนุญาตเอารถตางไทยเข้าไป ก็เป๋นก๋านยุ่งยาก ญาติโยม แต่ในปัจจุบันตี้จะเอารถเข้าไปได้ก็ต้องปู๊น อนุญาตจากเมืองย่างกุ้งปู๊นก่อน แต่รถเปิ้นมีบริการฝั่งปู๊นนะ มีรถบริการรถเช่า รถตู้ ประมาณ 10 คน นั่งได้นึ่งตู้ แล้วก็รถก๋าง รถตู้ใหญ่ขึ้นมานั่งได้ 20 คน แล้วก็รถประจ๋ำตาง เปิ้นก็มีรถตู้ แล้วก็รถเมล์ รถเมล์ประจ๋ำตางนี่ ญาติโยมจะไปได้ไปแอ่ว ไปแอ่วไปแหวง ก๋านไปแอ่วไปแหวงก็คือก๋านไปไหว้พระ สิ่งตี้เปิ้นได้ปลูกสร้างแป๋งไว้ตั้งแต่ดั้งเดิม แต่ละวัดวาอารามนะ แป๋งอย่างสวยจดพิสดารโอ่โถงนะ เอาไปนี่ก็ได้ประโยชน์จากก๋านไหว้พระ แล้วก็ไหว้พระแล้วไปแอ่วกาดหลวง เรียกว่ากาดเชียงตุง กาดเชียงตุงก็อยู่ติดกับหนองตุง เมืองเชียงตุงได้ชื่อว่าเป๋น ชื่อว่าเชียงตุง เพราะว่ามีหนองตุง หนองตุงเนี่ยอยู่ก๋างเมือง โอ้ เป๋นหนองใหญ่ น้ำบ่เกยเหือดแห้ง อยู่ก๋างเมือง ญาติโยม ต๋ามริมรอบหนองตุงเนี่ย เปิ้นจะมีถนนรอบหนองตุง แล้วก็มีอาคารสถานตี้สำหรับพักผ่อนหย่อนใจ๋ หนองตุงนี่บ่เกยแห้งเนาะ น้ำตังหมดเนี่ยจะไหลเข้าอยู่สู่ตี้หนองตุงหมด อันนี้ก็คือกู้สภาพ หื้อญาติโยมได้ฮู้ได้หัน แล้วก็หันพระธาตุ หันเจดีย์ หันอย่างต่างๆ เฮาก็จะได้ไปไหว้ไปสา วันหลัง ตี้อู้วันหลังนี่ ถ้าเปิ้นมีปอยก่อน จะปาไปแอ่ว แต่ในช่วงนี้ก็เป๋นช่วงตี้เปิ้นไปยกยอทำบุญศพครูบา ครูบาวัดพระสิงห์ จังหวัดเชียงตุง จังหวัดเชียงตุง ประเทศเมียนมา ญาติโยม จะเดินทางวันตี้ 15 และกลับมาวันตี้ 17 ต๋อนค่ำ ต๋อนค่ำ ก๋านออกรายก๋านธรรมะประทีปส่องตางนี่ก็จะหื้อต้านเจริญได้เอาหลักธรรมตี้อัดไว้ แสดงไว้ มาอู้มาจ๋า เอาไปปู๊นนี่ก็เฮาบ่ได้โทรศัพท์อะ ญาติโยมนะ เพราะบ่ได้โทรศัพท์ เปิ้นโทรศัพท์มันก็ยุ่งยากลำบาก โทรจากต่างประเทศเข้ามานี่มันก็เป๋นราคาแปง เปิ้นก็ปิดโทรศัพท์ เฮาจะใจ๊โทรศัพท์โทรหากั๋นในเมืองเชียงตุง เปิ้นจะมีซิมของพม่า โทรศัพท์อู้จ๋ากั๋น นี่ก็ฝากไว้หื้อแก่ศรัทธาญาติโยมสาธุชนได้รับทราบว่า เมืองเชียงตุงเป๋นเมืองกว้างใหญ่อะ ตี้เฮาไปแอ่วไปแหวงกั๋น ผู้คนก็มีน้ำใจ๋ น้ำใจ๋ อาหารตี้เชียงตุง เปิ้นก็มีอาหารแบบปื๊นบ้านนะ ปื๊นบ้าน เนี่ยเปิ้นหลวงป้อไป ครูบาไปนี่ เปิ้นยกย่องว่าเป๋นครูบา อาหารตี้ประจ๋ำ ประจ๋ำเปิ้นก็แกงผัก แกงผักเขียวนะ ผักรวมนี่นะ โอ้ ดูเหมือนมันลำ อร่อยอร่อย ผักเปิ้นนี่มีรสชาติ เปิ้นก็บ่ใส่หยัง ฮากะปิบ่มี ใส่ก้าถั่วเน่าแคบ ถั่วเน่าแคบ เปิ้นแกงผัก แล้วก็น้ำพริกเขือส้ม นี่จะมีน้ำพริกเขือส้ม กับบ่าแตง แตงดิบ แล้วก็อาหารนอกจากนั้นก็มี จอ จอผักกูด เนี่ย ขึ้นจื้อนะเนี่ยโยม จอผักกูด แล้วก็ผัดผักกูด ผัดผักกูด ผักกูดนี่ก็ผัดใส่น้ำมันหอย แล้วก็คั่ว คั่วดิ่งพระสุธา ดิ่งพระสุธานี่คือหยังญาติโยม คือเขียด เปิ้นจะมีเขียดขายนักเน่อ ต๋ามร้านก๊าต๋ามหลังนะ เป๋นถุงเป๋นถุง แล้วก็เอาเขียดนั้นมาแจ้น้ำหน่อย แล้วก็ แจ้น้ำหน่อย เสร็จแล้วก็เอาเขียดนั้นมาคั่ว เอากับน้ำพริก กับน้ำพริก อันนี้เป๋นอาชีพของเปิ้นตี้เปิ้นเซาะสรรหามาขายหื้อแก่จาวบ้านจาวเมือง คนต่างประเทศเข้าไปก็ไปจิมอาหาร จิมอาหาร เปิ้นบ่ใค่กิ๋นเผ็ดนะ กิ๋นเผ็ด ตี้เจียงตุงเนี่ยกิ๋นจืดๆ นะ กิ๋นจืดๆ กิ๋นผักไม้ไส้เกลือเป๋นหลัก นี่ก็อู้จ๋าแจ้งหื้อญาติโยมต้านสาธุชนรับทราบ วันนี้ได้มาปะมาปบก็เอาสาระธรรม จากคลังธรรมของต้านเจ้าคุณทองดี สุรเดโช เปรียญธรรม 9 ประโยชน์ ราชบัณฑิต มาอู้จ๋า ฝากเป๋นข้อคิดสะกิดเตือนใจ๋ แก่ศรัทธาญาติโยมสาธุชน ตะวานี้อู้เรื่องตุ๊กข์ อู้เรื่องตุ๊กข์ วันนี้ก็จะเอาเรื่อง ว่าเรื่องโดยคำสัตย์นะ คำสัตย์เนี่ย คำสัตย์ซื่อ คำสัตย์นี่สำคัญนะญาติโยม เปิ้น พระพุทธเจ้าเปิ้นตรัสในพระไตรปิฎก สุภาษิตสูตร อังคีสสังยุต สังยุตตนิกาย สกัตวรรค พระไตรปิฎกเล่มตี้ 15 หน้า 213 ได้ตรัสกำสัตย์เป๋นภาษาบาลี สัจจัง เว อมตาวาจา เอสะ ธัมโม สนันตโน สัจเจ ตัตเถจะ ธัมเมจะ อาหุสันโต ปฏิฏฐิตา แปลเป๋นไทยก็ได้ใจ๋ความ กำสัตย์แลเป๋นวาจาไม่ต๋าย ธรรมข้อนี้เป๋นของเก่า สัตบุรุษทั้งหลายผู้มั่นคงอยู่ในกำสัตย์ ทั้งที่เป๋นประโยชน์และถูกธรรม นี่เปิ้นตรัสว่า สัตย์ตั๋วนี้เขียน สอเสือ ไม้อากาศ ตอเต่า ยอยักษ์ การันต์ กำสัตย์ กำสัตย์ซื่อเนี่ย สัจจัง เว อมตาวาจา วาจาสัตย์เป๋นวาจาตี้ไม่ต๋าย ตี้พระพุทธเจ้าตรัสไว้ ตรัสไว้ว่า เฮาอู้เฮาจ๋าโพธนาปราศรัย ฮับปากฮับกำกับคนใดเนี่ย หื้อมีความสัจจะ สัจจะ มีความสัตย์ อู้จ๋ากับใผจะไปฮับก้านบังใบ อู้จับสาระประโยชน์บ่ได้เนี่ย บ่มีกำสัตย์ อู้ปิ้นป๊อกปิ้นแป๊กเนี่ย ผิดหลักในตางพระพุทธศาสนา กำสัตย์นี่เปิ้น อย่างศีลห้าก็ถือว่า ข้อตี้สี่น่ะ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ เปิงเว้นจากก๋านกล่าวกำมุสาวาทพูดเท็จ หื้อถือกำสัตย์ กำสัตย์เป๋นกำตี้ไม่ต๋าย ญาติโยมนะ ถ้ามีกำสัตย์ มีกำบ่ต๋ายเนี่ย เปิ้นว่าเฮาเนี่ยเป๋นคนตี้มีเครดิตว่ะ มีเครดิต มีความเชื่อมั่น มีคนนับถือ ไปตี้ไหนก็เป๋นคนตี้อู้ใผละฟัง อู้อันใดเป๋นอันนั้น ต๋ามกำอู้กำจ๋ากำสัตย์ตี้ญาติโยมนะ บางคนนี่มันมีกำสัตย์ อู้ปดมดเท็จ อู้เลาะแหละเปลี่ยนไปเรื่อยๆ ญาติโยม บางคนก็อู้ได้วันค่ำ อู้เรื่องคนอื่น บ่ใจ้อู้เรื่องของต๋นตั๋ว นี่ กำสัตย์นี่เป๋นเรื่องสำคัญ สัจจัง เว อมตาวาจา วาจาสัตย์เป๋นวาจาตี้ไม่ต๋าย นี่ฝากเป๋นหลักธรรมข้อคิด แก่ศรัทธาสาธุชนญาติโยมในวันนี้ เพราะฉะนั้นวันนี้ก็ได้เวลาตี้ได้มาปะมาปบ อำลาจากญาติโยมต้านสาธุ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อ